โลกจ้า มาชมตลาดแลง หาอะไรแซ่บๆ กินมื้อนี้เลยค่ะเด้อ ลูกพลับนะคะพี่น้อง ลูกพลับ ลูกพลับจ้า กิโลละเท่าไหร่นี่ลูกพลับ 35 บาท 35 บาท ลูกละ 10 สองลูก 25 บาท ราคาตลาดประมาณนี้เด้อพี่น้อง ตลาดนะคะ หาอะไรกินเลยค่ะพี่น้อง ติดตามรับชม มังคุดกิโลละ 30 สุกแล้วได้นี่ มังคุดค่ะ ผักเด้อพี่น้อง เอาไปกินกับป่นกับลาบ ผัก ผักกาดเด้อค่ะเด้อ มัดละเท่าไหร่นี่เบ๊ะ 10 บาทบ่ 10 อันนี้ อันนี้ 20 พี่น้อง คะน้า คะน้า 20 บาท ปลานิลเด้อพี่น้อง ปลานิลเผา ร้อนๆ เลยจ้ะ ปลานิลนะคะ ไก่ย่างเด้อพี่น้อง อันนี้ก็คือปิ้งอะไรคะนี่ ไก่เหมือนกัน ปิ้งละ 20 บาทบ่ ค่ะ ไข่ก็มีนะคะ ไข่ก็ 20 บาท ไข่ก็ 20 บาท ประมาณนี้นะคะ ไก่ย่างจ้า ไก่ย่างเด้อพี่น้อง ปิ้งละ 20 บาท ประมาณนี้นะคะ ย่าง ไก่ย่าง ไก่ย่างเผาโขด ไก่ย่างเผาโขดนะคะ ไก่ย่างจ้า ข้าวเหนียวก็มีเด้อพี่น้อง ไข่ก็ไม้ละ 10 บาท ได้ขายดีมากนะ ตลาดนะคะ ขนมจ้า ขนมยังเบะอันนี้ วาฟเฟิล ขนมฟัฟเฟิล วาฟเฟิล ฟัฟเฟิลบ่ วาฟเฟิล วาฟเฟิล วาฟเนี่ย ไก่นั่นน่ะ นี่เด้อพี่น้อง ไป อ่านยากมากเลย ขนมฝรั่งเด้อพี่น้อง เป็นตาแซ่บเนาะ คล้ายๆ กับขนมรังผึ้งเลยเนาะเบะ เดียวกันนั่นแหละ อันนี้เท่าไหร่อันนี้ 20 อันนี้ 20 บาท เขาเรียกอะไรนี่ ไข่นกกระทาบ่ ไข่ดาวนกกระทา ไข่ดาวนกกระทาเด้อพี่น้อง เป็นตาแซ่บขนาด 20 บาท ผักเด้อพี่น้อง เอ๊ะ มีแต่มัดงามๆ เลย ผักบุ้ง ผักบุ้ง มัดละเท่าไหร่นี่เบะ มัดละ 10 บาทเด้อพี่น้อง เป็นตากินขนาด เบะขายเด้อพี่น้อง ประมาณนี้นะคะ ผัก ผักเด้อพี่น้อง ผักบ้านเฮา ผักลาวๆ เด้อค่ะ มัดละ 10 บาท 5 บาทนะคะ มี อันนี้เนี่ย อันนี้เท่าไหร่อันนี้ 10 บาทจ้า 10 บาทบ่ โอเค 10 บาทเด้อพี่น้อง 10 บาท 10 บาท มีทุกอย่างนะคะพี่น้อง ผักทุกอย่างเลย มีทุกอย่างนะคะ ผักมีทุกอย่าง อย่าเด้อเบะเด้อ มีทุกอย่าง ค่ะ แป๊บนึง ใจเย็นๆ 10 บาท 10 บาท ปลาทูก็มีเด้อพี่น้อง ปลาทู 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 ปลาทูนะคะ ปลาทูก็มีจ้ะ ปลาทู ปลาทู ตลาดเด้อพี่น้อง ตลาดตอนเย็นนะ คนกำลังคึกคัก คนกำลังคึกคักนะคะ สบายดีทั่วโลกเด้อ พบกับช่องรจนาพาคุยพาแซ่บนะคะ มื้อนี้สิมาหาพาพี่น้องแซ่บอยู่ตลาดแลงนะคะเด้อ เอาเด้อพี่น้อง ไม้ละ 10 บาท 10 แถม 1 ซื้อ 10 แถม 1 ไปดูโลตัสใหญ่ หมูมะนาว ก่อนได้นะ ตาแซ่บขนาดนี้ ไม้ละ 10 บาท ซื้อ 10 แถม 1 แซ่บๆ เลยพี่น้อง สวยมากเลย ทำใหม่ๆ เลยนะคะ ใหม่เลย นี่ร้อนเลยนี่ ในเตาก็มีนะคะ บ้านเฮาเด้อค่ะเด้อ ขออนุญาตถ่ายได้เด้อลูก อาหารบ้านเฮาเด้อค่ะนี่ มีป่นปลาดุก มีป่นเห็ดฟาง มีป่น อันนี้ก็ป่นเห็ดฟางเหมือนกัน เยอะเลย อาหารบ้านเฮา มีแต่อันแซ่บๆ เลย ป่นนะคะเด้อ อันนี้ป่นปลาดุกมา ถุงละ 20 บาท ถุงละ 20 บาทได้เนาะ อันนี้ถุงละเท่าไหร่ 50 บาท ลาบเป็ดนะคะ 50 บาท ลาบเป็ด ลาบเป็ด อันนี้ก็จะเป็นพวกที่กินกับข้าวสวยนะคะ ร้อนๆ เลย ร้อนๆ เลยพี่น้อง ร้อนเลย ชุดละ 30 บาท 30 บาท 30 บาทนะคะ มีแกงอะไรบ้างคะคุณแม่ แกงไก่ แกง แกงไก่ แกงหมู อ่อมเครื่องใน ลาบเป็ด ลาบ โอ้ ครบเนาะ ชุดละ 50 ชุดละ 30 เนาะ จ้ะ ประมาณนี้เด้อพี่น้อง พอประมาณนะคะ พอหอมปากหอมคอ ก็มีเด้อพี่น้อง ป่นปลา ตาแซ่บขนาดเลย ป่นปลาหยังเบนนี่ ปลาดุกแมงดา ป่นปลาดุกใส่แมงดา ตาแซ่บเนาะ เอ้ยพี่น้อง ปลาก็มี น่ากิน น่ากิน น่าทานมากเลย มีพวกส้มผักด้วย ส้มผักด้วยเนาะ ส้มผักเท่าไหร่คะ 30 บาท ส้มผัก 10 บาท ป่นปลา 20 มีปลาย่างด้วยนะ มีปลาทอดเนาะ ปลาทอด ปลาย่าง ตลาดแลงประมาณนี้เด้อพี่น้อง ขอบคุณที่รับชมจ้า ฝากช่องรจนาพารีวิว ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ของท่านคือหนึ่งกำลังใจของน้องค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปค่ะ สู้ๆ ค่ะ ฝากด้วยเด้อ ขอบคุณจ้า